อันนี้น้องธิดามาแจกขนมให้พี่น้องทางบ้านคูนศรีนะครับพี่น้อง นี่ธิดา สุดเลย คนเยอะมาก ยังไง สงสารน้องไหม น่าสงสารมาก น้องมารอกินขนมเยอะแยะเลย วันนี้เราจะแจกขนมคนละกี่ห่อ สอง สองห่อ เบื้องต้นสองห่อก่อนเนาะ ถ้ามันเหลือเดี๋ยวค่อยแจกใหม่นะ เห็นภาพบรรยากาศน้องธิดาลาวกับทีมงานพ่อภูศรีวิไล ลงไปแจกของให้กับชนเผ่ามังกอง เห็นแล้วน้ำตาไหล คิดเห็นใส่เจบ่าวลาวตอนอายุ 6-7 ปี อยู่ทางบ้านนอกคอกนา ก็เคยมีโอกาสได้ไปยืนรอท่าฮับของแจกจากผู้ใจบุญแบบนี้เช่นเดียวกัน ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันเอาซะเดิกๆ ดื่นๆ ท่านผู้ชม เพราะว่าเจบ่าวลาวหาก็ไปหาปลา หาก็มา ให้แฟนเจบ่าวลาวกำลังใส่ปงใส่ปลา แล้วกะฮีบมาเฮ็ดคลิปเฮ็ดข่าวให้บรรดา FC แฟนคลับ เพราะว่ามีข่าวคราวใหม่ล่าสุดของน้องธิดาลาวกับพ่อภูศรีวิไล ได้ลงไปแจกของเนาะ ดังที่พ่อภูศรีวิไลเว้าไว้ว่าแล้ว วันที่ 4 ที่ 5 นี่เป็นมื้อที่น้องจะไปแจกของ มื้อนี้เป็นมื้อแรก ภาพบรรยากาศ น้ำตาจะไหลแหม ผู้ที่มารอท่าฮับเครื่องหนาวกะหนาว ใส่เสื้อแขนสั้น ใส่โส่งขาสั้น หน้าตามอมแมม เฮือนซานบ้านซองก็เป็นเฮือนชนบท ซึ่งย้อนหลังไปประมาณ 20 กว่าปี 25 ปี เจบ่าวลาวก็เคยอยู่บ้านนอก อยู่สภาพแวดล้อมแบบนี้เช่นเดียวกัน เฮือนบางหลังก็เฮ็ดด้วยไม้ มุงด้วยสังกะสี บางหลังก็ยังแอ้มด้วยฝาไม้เหี้ย มุงด้วยหญ้า มุงด้วยจาก ท่านผู้ชม FC แฟนคลับ ซึ่งเจบ่าวลาวเคยอยู่ในจุดนั้นมาก่อน และเคยไปยืนเรียงแถวต่อคิวฮับของ ก็เอิ้นของบริจาค ของช่วยเหลือจากผู้ใจบุญ จากผู้ที่เพิ่นมีเงินมีคำมีอันจะกิน ช่วงขณะที่ไปยืนรอท่าฮับ ใจกะตุ้มๆ ต่อมๆ ฮอดที่กูนี่ มันสิหมดก่อนละบ่ กูสิได้คือหมู่บ่ อายกะอาย อยากได้ของกะอยากได้ ภาพบรรยากาศตอนยังน้อย มันแวบเข้ามาในหัวทันที เบิ่งสองสามรอบ น้ำตาตกทั้งในใจ คิดเห็นสภาพแวดล้อมตอนสมัยก่อน รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน ขออนุญาตจากเจ้าของคลิป ได้มาจากหลายช่องทาง พ่อภูศรีวิไล ไอ้เค แล้วก็ของผู้ใด ของปาก ของหลายคน เอามารวบรวมให้ FC แฟนคลับทั้งใกล้และไกลได้เห็นนำกัน ไปชมพร้อมๆ กันเลย ค่ะ บ้านคูนศรีนะคะ นี่เป็นบ้านชนเผ่ามังกอง แนวเล่นของเด็กน้อย วันนี้มีของมาแจกด้วย เล่นอหย่างน้อนี่ เอา อันนี้คือหมากไม้บ่ แม่นแล้ว หมากแต่ถ่าน เอาหมากแต่ถ่าน โอ้ย นี่เนี่ยเบิ่งแน่ เฮ็ดจังใด โอ้ย คือเป็นตาแซ่บแท้เนาะ ทางนี้เนาะ แซ่บคักบ่ หอบฝันมาหาน้องค่ะ บ้านคูนศรี ให้กับน้องๆ ค่ะ แล้วก็มีฟุตบอลมา กิจกรรมมาแจกด้วยนะคะ น้องธิดาลาว ให้พัฒนาน้องๆ ภูไทดำแอดเวนเจอร์ ตอนนี้ค่ะกำลังแจก กิจกรรมของน้องธิดาลาวมามื้อนี้ครับพี่น้องครับ ก็ค่ำแล้วก็สิได้ขออนุญาต ขอบคุณหลายๆ นะครับ สำหรับพี่น้องบ้านคูน บ้านคูนหยังเนาะ บ้านโนนคูนครับ บ้านโนนคูน วันนี้น้องธิดาลาวได้เอานำเบญจพรรณแล้วก็ดอกบานแหน่ พายกายตามสไตล์การนำของตุ๊กบ่าวตุ๊กวิถีลาวกับภูไทดำ ชัยดำ น้องปรารถนา น้องไอ้ แม่พึ่ง พ่อครูนะครับ สิทธิ์พีเค รวมไปถึงน้องธิดาลาวเจ้าของงานวันนี้ อ้าว ทีนี้เราก็จะได้ขออนุญาตแล้วทีนี้ อันนี้ขึ้นเลย ไม่ได้ร้องแล้ว ค่ำแล้ว ร้องก็จะร้องปากเปล่า นี่นายบ้านครับ นายบ้าน คันเพิ่นบ่อนุญาตก็บ่สามารถเฮ็ดได้ครับ นายบ้านเพิ่นอนุญาต ถือว่าขอบคุณมากมาก คนที่มีความสุขที่สุดครับ คือแม่พึ่งนะ เพิ่นได้เฮ็ดสิ่งที่ลูกสาวเพิ่นต้องการ ยิ้มบ่หุบ เรามีความสุขแค่นั้น เราบ่เมื่อยเลย มื้อนี้บ่ได้กินข้าวเบิดมื้อ แต่ว่าเราสู้ได้ อดทนได้ อันนี้คือภาพบรรยากาศท่านผู้ชม คนฮับดีอกดีใจ ร้อยวันพันปีจึงจะมีผู้ใจบุญเอามาแจกเครื่องแจกของ แจกขนมของต้อน แจกยุกแจกยา เถิงมันบ่แม่นสินค้าเครื่องของที่มีมูลค่ามหาศาล แต่คนฮับเนาะก็รู้สึกดีอกดีใจ แต่เหนือสิ่งอื่นใด คนที่ให้กลับมีความสุขกว่า ไผบ่เคยให้คนอื่น ลองเบิ่ง ลองเปลี่ยนพฤติกรรมเบิ่ง ถ้าเจ้ารู้สึกว่าเจ้าพอมีอยู่มีกิน ช่วงฤดูหนาวแบบนี้ บ่จำเป็นต้องมาฝั่งลาวก็ได้ อยู่ฝั่งไทย อยู่แถวภูดอย อยู่แถวบ้านนอกคอกนา คนทุกข์คนยาก คนบ่มีอันจะกินก็ยังมีเช่นเดียวกัน หรือว่าดีไปกว่านั้น จะข้ามมาฝั่งลาวพี้ มาเฮ็ดแบบน้องธิดาลาว มาเฮ็ดคือพ่อครูศรีวิไล เดินตามฮอยคนดัง ธิดาลาว เด็กดังสองฝั่งโขง ลองมาเดินตามเบิ่ง ลองเป็นผู้ให้เบิ่ง แล้วเจ้าจะมีความรู้สึกดีอกดีใจหลายกว่าผู้ฮับ บ่เชื่อลองเบิ่งโลด เจบ่าวลาวเคยเป็นผู้ฮับ แล้วเจบ่าวลาวก็เคยเป็นผู้ให้ ซึ่งมันความรู้สึกแตกต่างกัน ตอนเฮาเป็นผู้ฮับ เฮารู้สึกดีใจบ่ ดีใจ อายก็อาย ดีใจก็ดีใจ แต่ว่าเติบใหญ่ขึ้นมา เจบ่าวลาวเคยไปให้เด็กๆ น้องๆ อยู่ชนบท มันมีความรู้สึกดีใจหลายกว่าตอนเฮาได้ฮับของจากผู้อื่นเป็นร้อยเท่าพันเท่า อยากให้ทุกคนขอบบุญขอบคุณพ่อครูศรีวิไลเนาะ ที่บอกที่สอน จับมือลูกเฮ็ด จับมือลูกสร้าง จับมือลูกจนให้เป็นคนมีกระแสอยู่ในแวดวงการศิลปินหมอลำ จับมือลูกสร้างทำความดีมาตอบบุญแทนคุณผืนแผ่นดินบังเกิดเกล้า ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็น่าจะฝากฝังให้ทุกคนเอาไว้ส่ำนี้ ไผเห็นแล้วก็กดไลค์กดแชร์ ไผคิดว่าดีก็อย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี